Kaisa jorao Congress ni bagwi choba khlai phaimani yaksi bodol CPIM. Slogan rwmani aphuru borok swbai khibidi, swkmai khibidi kosom yak hwnwi. Borokni kwrwi kaisa policy tei ideal. Kok twisalo Khoirpuro luaijajak lukuthum pandao kok sanani thangwi abo hai kokno sakha West Tripura Lok Sabha achukthaini BJP ni batainai Biplab Kumar Deb. Kok twisalo Khoirpuro luaijajak salthang Tripura Lok Sabha achukthaini batainai Biplab Kumar Debni pirmungo khlaijakha kaisa bike rally. Resham Bagani simi chengwi Khoirpurni Polimongol School thwng nokhlao thangwi mwthakjakha a rally. Aro khlaijakha chongbarni lukuthum panda. Lukuthum pandao Communist rokno sejawi kok narwkha salthang Tripura achukthaini batainai Biplab Kumar Deb. Kaisa jorao Congress ni bagwi choba khlai phaimani yaksi bodol CPIM. Slogan rwmani aphuru borok swbai khibidi, swkmai khibidi kosom yak hwnwi. Borokni kwrwi kaisa policy tei ideal. Tripura hasteno swkmai kwlangkha yaksi bodol CPIM. Kaisa vote phano rwya borokno hasteni lukurok hwnwi. শেষ করেছে কমিউনিস্টের কংগ্রেসের দল। তাই আমি এই ময়দান থেকে ত্রিপুরাবাসীকে সাবধান করতে চাই। এবার কমিউনিস্ট নিজের চিহ্ন নিয়ে আইছে না, হাত চিহ্ন নিয়ে আইছে। মালটা আনছে কংগ্রেসের থেকে। মালটা কংগ্রেসের চিহ্নটা কাস্তুয়া তুলি না, চিহ্নটা হাত চিহ্ন। কালো হাত ভেঙে দেন, গুড়িয়ে দেন। কার স্লোগান? কালো হাত ভেঙে দিন, গুড়িয়ে দিন। মানিক বাবু, জিতেন বাবু, কালো হাত ভেঙে দেন, গুড়িয়ে দিন। আপনাদের স্লোগান। এখন হাত চিহ্নেতে ভোট দেবেন আপনারা, সেই কালো হাতে ভোট দেবেন। কোথায় যাবেন? ত্রিপুরার মানুষকে কি জবাব দেবেন মানিক বাবু? কিসের আদর্শের কথা বলেন আপনি? কিসের আদর্শের কথা? কি নেতৃত্ব, কি ব্যক্তিত্ব? আপনাদের চাইতে হীনমন্য মানসিকতা দুনিয়ার মধ্যে কোনো নেতৃত্ব নেই। আপনারা ত্রিপুরাকে বিনাশ করেছেন। ত্রিপুরার মানুষ এবার আপনাদের মাফ করবে না। 37 লক্ষ ত্রিপুরাবাসী এবারের 24-এর ইলেকশনে আপনাদেরকে একটি ভোটও দেবে না, আমি ভালো করে জানি, একটি ভোটও দেবে না, মেরে মিত্র। আমি আশা করি খয়েরপুরের সমস্ত জনতা আগামী 19 তারিখ নরেন্দ্র মোদীর নাম নিয়ে সকালে বেরিয়ে ওর যে 5 কিলো করে ফ্রি চাউল আছে, ভাতটা এসে খাইয়ে না, আগে খাইয়েন না। আর বাড়িতে গিয়ে আগে পদ্ম ফুল চিহ্নে ভোট দিয়ে নরেন্দ্র ভাই মোদীকে তিসরি বার ভারতের প্রধানমন্ত্রী বানিয়ে ত্রিপুরা থেকে ত্রিপুরার উন্নয়নের যে জোয়ার সেটাকে আগে বাড়ানোর ব্যবস্থা নিশ্চিত খয়েরপুরবাসী করবে। এখানে বড় মাত্রায় আমার খয়েরপুর বাড়ি আসার জন্য আমি আপনাদের প্রতি কৃতজ্ঞ। একবার আমার সময় মুষ্টি বন্ধ করে হাত তোলান দেখি। সবাই রাস্তার মধ্যে যারা আছেন তারা তুলেন। আমি এই ময়দান থেকে জিজ্ঞাসা করতে চাই, 25 বছরের সরকারে ছিলেন, মহিলাদের জন্য কি করেছেন? নারী সমিতির অনেক মিছিল করেছেন, ডিওয়াইএফ এর যুবাদের জন্য কি করেছেন? এসএফআই এর ছাত্রদের জন্য কি করেছেন? খেত মজুরদের জন্য, কৃষকদের জন্য কি করেছেন? বুজুর্গজনের জন্য কি করেছেন? যারা বয়স্ক মানুষ আছে তাদের জন্য কি করেছেন? কোনো উদাহরণ আছে? ত্রিপুরার মানুষের ওভারঅল ডেভেলপমেন্টের জন্য কি করেছেন তার উদাহরণ আছে? উদাহরণ আছে? আপনারা আজকে কংগ্রেস সিপিএম মিলিয়ে আশিস শাহকে সিপিএম এর ক্যান্ডিডেট হাত চিহ্নে মানিক সরকার ভোট দেবে, সেই উদাহরণ আপনারা প্রস্তুত করেছেন ত্রিপুরা রাজ্যের মধ্যে। আপনারা ত্রিপুরা রাজ্যের মানুষকে বেওকুফ বানিয়েছেন। তার জন্য উনি পার্টি ছেড়ে দিয়েছেন এদের কংগ্রেসের নেতৃত্বের কারণে। তারপর যখন আমি ত্রিপুরাতে এসেছি, ভারতীয় জনতা পার্টির প্রদেশ সভাপতি হিসেবে কাজ করি, তখন রতনদা বলেছে, এখন সঠিক জায়গায় লোক এসে গেছে। আর রতনদা তখন ভারতীয় জনতা পার্টিতে চলে এসেছে। A salni lukuthum pandao kok sanani thangwi salthang Tripura achukthaini batainai Biplab Kumar Deb teibo sakha, Congress ni naikolmung tongmani bagwi se hasteo bisi 25 romwi haphango achugwi mano hwnwi. Phiya tai kisa swkang BJP haphango phaikha hinkhe bisiba phano hasteo CPIM tongla khamung hwnwi. Khoirpurni simi Probinni kokthum, Chini Khorang.